হানতে মি গল্প আহান পাকরিং। রাতি আহানর ভগবান। এ গল্প আহান আমার ঠারে করেছিল। এহানি করেছিল তাই। মি যেবাকা ফ্রান্সে আছিলু, সোফিয়া অ্যান্টিপলিস, ফ্রান্স। ও দিন উহান, রাস পূর্ণিমার দিন উহান, মি আকখুলা ফ্রান্সে থাইলু নাই। না ঘরর মানু আছে, আকখুলা আছে। হানতে ও দিন উহান আমার দাদা হামে হামে রাস আনছিল, আমি রাস আনতে চান না। আস্তা রাতি আমি মানে, এ রাস আন, এ গল্প আহান লেখে ওনার ডুবিয়া আছিল। হ্যাঁ। এহান লিখেছিল 11/2/2008 ইংরেজি, সরস্বতী, সোফিয়া অ্যান্টিপলিস। এহান ইংরেজি অনুবাদ অইয়া, ইয়র মাঝে ইন্ডিয়ান লিটারেচার খুলেছিল। আমার সাহিত্য না, তো দুহান গল্প এবাকা পেয়া Indian literature publish অছে। আহান দইহানি মোরহানি, Fish of a Dead River, মরা ঘাটর মাছ, বারো রাতি আহানর ভগবান। আমার ঠার বার। রাতি আহানর ভগবান। গোকুলে। আহের রাস পূর্ণিমার দিনে রাসহান। হবাগাছির ঘরে দিন রাতি মানুর গই। এবছর তেলয় আগতিমে আকখান রাসহান। দোয়াত্ত কায়া আত কুচিয়ান মক্ষী চিতা থকইয়া লয়াগর মানু রাস তামকরানিয়া জানার কাও হবাগাছির ঘরে দিপরকার ভাত পানি খেয়া কুলইতারা। রাসর দিনেতে মানুহান ফুকনিত পড়েছি। হবারতা হারৌর সীমা নেই। বিয়ার আগেত্ত ডাঙর করে রাস আহান করানি, ঔহানাত তেই বৃন্দা অইয়া নাচানি, এহান তেইর হপনহান। তেই না নাচেছে গনাগই। এলা নাচাত হবা বুলিয়া, বিয়ার পিছেদেও কত খুরুম রাসে বৃন্দা অইয়া, রাখোয়ালে নন্দরানী অইয়া নাচেছে। অইলেও মানুর রাসে নাচানি বারো নিজর রাস আহান করানি তা আকখান থান। বিয়ার পিছেদে করানি বুলতে বুলতে 10 বছর কুমুদের লালো। মণিগো জরম অইলতাও 9 বছর ফাইলা। আগতে দিলইনতাও হবা আছে। অর্থে মণিগো কৃষ্ণ অইয়া নাচে পারল নাই। মণিগোর বাপকে এহান মনিয়ে দিল হলো তা সাত। রাসধারী গুনা যাতে বেলুকা আহের গই রাতি দিলইয়া যারগা। তার মুরগত চিন্তা নাই। গাঙহানর হাবিরতা দোয়া লমই। রাসহানাদে অইতে তার দোয়া না লমইয়া থাইলতাই। রাস পূর্ণিমার দিনহান বিত্তা অইয়া আহিলতাই। এলার পদগত নোয়ারত সেতাই। কৃষ্ণ শুভ বুলতে নাচানিত্ত খেলানিতে জবর চৌখা। বেপরোয়া বুলতে ওই ফতর জবরতে নিক্কা আকেইহান। লয়াগো হাবি আ করে বাসিয়া আছে রাসহান। ঔহানে গুনা অজায় হাদিহান লগে জিতেগা আইতে বিয়ানে দিন পাকা কে হমিয়া যাবে। বিয়ানকর চাহা এপি পিয়ে। আজিও করে দামুংঠি লামিয়া লগে বারো জানার পথে হুজা আনার কুমলহান বারা বারা লৌদে লৌদে এলার নোয়া পদবি দিয়া দিয়া গুনা অজা হবাগাছির মাঙল আয়া হইলা। নারগো হুনিয়া মণিগোর বাপক মানু নিকুলিয়া দিগালি পিরাহান কুটি টুকলো পুছে দিয়া হমা দিয়া আমর করল। হবাও নিকুলিয়া হমা দিয়া কাদাত বহিলিয়া। কইতে মণিগো, বাবা, দোকানেত্ত আকদাবে আইগা তা বিড়ি বানা গই, চাপাতি খানিয়া আনিয়া আইগা। মানুয়ে পুতকরে ডাহিয়া কগজ খুইয়া থেসে টিপ টিপ রূপা নিকালানি নাং নাসে, মণিগো লেরিকহান চিপিয়া আকফালে মানকলে হাজির। আতহানাত রূপর মুরলী বাঁশিগো, রাসহান অকরে সেদিনেত্ত তার সদাই আছে। পইলা পইলা নোয়ারলেও এবাকাতে ফের ফের বুলার। থাঙো গুনা অজায় আতহানাত্ত বাঁশিগো সুখ এরে দেনি না দে। তাও আরতা নাইলেও অজাগর এ বাক্য এহান মাটিত না বেলা। বাপকর আতেত্ত রূপাহান আসুন দিয়া, বেরহানাত গায়া আছে পুরানা সাইকেলর রিং ও বাতেতে ঠেলা ঠেলা, বিঙেদে বাঁশিগো ধরিয়া, মধুইপুর দোকানহান তাল করিয়া মণিগই দাফাল লইল। চালাক করে আইস, স্কুলে যিতেগা গো, হবাই মাতল। হাই মা, মুঙর সড়কগত কায়া, গরর মুঙর পন্থাজার লালইয়া মণিগই গরেদে আকফির চেইল। ফেট করে বিঙেদেত্ত বাতেদে মুরলী বাঁশিগো শিল করিয়া, ওগুলো নুঙেই করে রিংগো চলানি হল। হবা মানকলে গুনা অজার তুলো নোয়া এলার পদ গিয়ে অরানি অকরল। মানু এলা হুনে হুনে গুরুর কল নিকানি অকরল। মণিগর বাপক মানু আকুরার মালো ইয়াগত নাম কাটে যাব। গরর সেলকম সিটার পেয়া ফুটাগর নিজে না পিয়া পেসে পারে মানু ওই উষা আনি পামান করিয়া কুরাং রাস করতইতা বুলিয়া গাঙর দাবি টটুল্লু হবাইতে এরে 10 বছরে আশা চুটিয়া আনলো বাসে আছে। হেইচিংয়ের দিনে ইতিয়া তার নিয়াম আটকুরা হান তে আর পাশে দিও। ঔহানে রাসকরানি গাঠিগো বেয়াপার করে মালকরাং থমিনা থইয়া আছিলি। কিন্তু বিয়ার পিছেদে মাহান মানু এগরে তি যেহানি চিনেছিলি, গাঙর তাই কোনাত্ত দেহিয়াও না চিনিয়া বদনাম করতারাতা। বাপক নাংকরা ইশালপা অইল, লেইরাহানে খম থেমছিল থুকনি। বেটাগো বাদে বিমিরাজ নেই। উতার গজে কোনাকেই মালক দৌ ইয়াতে, বাপক দৌ ইয়াতে, স্কুলে এরা দিয়া, দেইমেই সেইমেই মালকরেলো সংসারহান কেরালিহান করেছে ওরে। করে আটকুড়া নাই এতে পারলো তা, মুলুকে যেতা মাতিয়াও থাকা। উতাও রাসহান, কীর্তনহান, ডাকুলার ফাংনাহান বুললে তা জেপিত সইনেয়া ফুইতে যাও। যেতা যে থার তল প্রেমে মিলে যাও। এতা এতা দেহিয়া হবাই তাঞ্জা চেয়া কমলা করে আকদিন রাসহান করানির তেইর হপনহান তারাং গাঠি উকাসিনি। তাও নাতে না বুলেছে না। সাবেক আছে বেসলে, সময় আইলে কিয়া না করতে ইতা বুলেছিল। আজিতে তার কথা থইল নাই। গেলগা উতে মণিগো দোকানে তা লইয়া আইল। বিঙেদে বাসিগো ধরিয়া, বাতর বারালো রিংগো চলা চলা উঠানে খামুইলা। বিড়ি বান উহানে আলয়া এই জমা পয়সায় বাপকরাং দিয়া দিল। রিংগো মানকলে বেরহানাত নাক করিয়া মালকর কাদাত চেপুইলা। মানকলর মাটিহানাত তালে তালে থাপন দিয়া দিয়া এলাহানর তালর খাদিত আতহানলো চাহাপাতির মশাহান চাকসাঙ্গত থনারকা হবাই ইশারা করল। মণিগো চাকসাঙ্গত দেহ মিলগা। এলার পদবী লম করিয়াও হবা উড়াদারা চাকসাঙ্গত দেহ মিলিগা। তেই যেহান খাবো। গিলাস আগত বারনর চিপাও লুকাইয়া থসে চাহার সেল গমুচিটা। আমি ঠারা না, হমল পুরা গই। পিয়ার নঙিয়ে নি পুষিয়া খানা লাগাইছে। হবাই কাদাত পেইল, তারও ভালো পুতকরে তালকরা নিয়ে করল। মালক পুতক ফুঙ্কানো চারিবেতে কতগুলা দিলা। মণিগো লেইফের দিয়া দুয়ার নিকুলিল। আতর বাসিগলো মালকর মা তাম করে তাম করে দাব দিল। হবাও তাল করিয়া গিয়া পহরি পারে ধরল না। জুত করে বাড়ি আনা। মণিগলো মিলিয়া ধরা। হেই, বারো কিতা থার? মানুয়ে মাতল। কিতাও নাসে, হাবি কথা হারপানি না লাগে। হবা আলয়া আহিলে। মণিগো পহরির পারে কাদিয়া থাই। বাপকে গিয়া মাঠিয়া ঠেং করল। এবাকা ইন্ডিয়া লিসিয়ান করল সগুরে। কিতা আনবার করলে থার? বাপকর মাঠিয়া আনবিয়া মণিগোর হগ্গ আর কৌঠই। যাগা, স্কুলে যাগা, দিলেইতে। মণিগো উতাও পহরি পারে কাদিয়া থাই। হবাই চাহাদি কাপলো নিকুলিয়া, মানু বারো গুনা অজারে দিল। লাজপা লাজপি করিয়া মাতল, অজা, সেলকম নেইয়াতে আজি রাঙা চাহা অনাত পুরিল। রাতিকার আসিল সিটাও ফাটে পড়েছে। সন্দীপন পাঠশালা। পরাণ কাদিয়া মণিগো স্কুলে সাবে। আজি চালাক অইয়া ঘরে আলইয়া আহিস। স্কুলেত্ত আহিতে পারো মুলুক খানা হাবি হাঁটা হাঁটা লইয়া আহিবে। মালকে ঘরেত্ত চিকারি দিয়া মাতল। তার ইমা ওরে, তা হারপানি নুয়ারে। এগোলো তো রাখওয়ালে নন্দরানীগো ইয়া, কৃষ্ণর ননী চক্ররানীর এলা দিয়া দিয়া কাদিরি। কৃষ্ণগরে উড়ে লইয়া বানা পেরি। বারো তার আসে সয়া কৃষ্ণগো সেগই গরর ননিয়া নিখিলে তার লোক নেই। কিয়া? অদ্ভুত তার লগত তা আগ্রহ না দেখল। বিরোধিতা নাকি তা? মণিগো কাকেইহান খানি তরা করল। গৌরই বুয়াইহান পহরি গরি থলানা মাপাও থইয়া তা উবা। মাততে মাততে কর্ণ সিংহ যা হবলত্ব দিয়া আহে। তার খুনিগো কি? দীঘলে ডাঙরে পাঙ্কালে মহাভারতর কর্ণ পাড়ারও কর্ণ সিংহ যা। তার পাঠশালাগো ডাঙর যা। ফুটান দীঘল মিথুনহান, উজ নাক, জাঙ্গানি দুনুক বেকা, আথানি আঠুগুর তলে। ফানে ওয়া টিঙ্গিলেও দূরেত্ত কানহানি পক করে দললেতে রক্ষা নেই। আত মুজুরে নে আহিয়ে দেতেরা। ডাঙর ওজার দস্তুরহান নাংডাহানির পিছে বাকি মাস্টরে বাগা দিতে তার রেজিস্টারিহানলো পাইজনগো দরিয়া গাঙহান ঢুলা আন দিতে। যেগো যেগো নাই আসে তার ঘরে ফই দিয়া। হুত্তুমো মারা অইয়া নাইলেতে কিত্তাও নেই, কুনা অইতইগা। নায়া সপান দিলেতে খবর আছে। লুকাইয়াও লাভ নেই, কাংহার তলেত্ত সড়কর খান্তাত্ত নিকালিয়া গুটঠান করে স্কুলে ফোকতে। না, অজারা থানাতে এবাকা পাইজনগো নেই, রেজিস্টারিহানিও নেই, খুশিয়া গত গেছে। উদালা গাড়ি, বাতর বাড়ার কানানা নুকুম গাছ বেড়াছে। হিনা দা হেতা পড়ে, মনে মনে নিংসান বলল। অজা হিনা থাহের, মাই তো না দিল সে। তা আরো নাল সে পাউরি। তা সাউকার অইয়া মুখ সিধা নমস্কার দিল। অজা নমস্কার। তার দিয় আতর হাদিত মুরলী বাঁশি। কর্ণসিংহ অজা উবা অইল। মণিগরে আতর হাদিত, কর্ণসিংহ অজা উবা অইল। মণিগরে পাক দিয়া চেইল, কাদাত ডাকল, হেই, হেই ভগবান শ্রীকৃষ্ণ, এগদে। মণিগ নাল লাঙই, বারো কিতা নইতা। তা তাপ্পদিকাকে কর্ণসিংহ অজার কাদাদে গেলেগা, নিরাপদ দূরই না উবা অইয়া থাইল। বারানি চিনল। আজি হার না পেয়া দিলে দিলে, আরাক দিন এসাদে নমস্কার না this. Me Saint ফিজেত পিদিয়া থাইতে দেখলে নমস্কার দিস। হারপেইলে? পৌরিত সেমনি তাহলে না ধর থান। চালাক করে মোর পাপড় বাগান ফাঁকরে দিও তা। ইজ্জি স্কুলে হোগা। মিয়াওরে, নালয়া কি বুলিয়া দিবারা দিস চিলেতে হারপেইস। আর উবা নিনি মনিবা দাতে স্কুলে হোগা। দিপরকার আগে আগে কর্ণসিংহ অজাই গুটান শৌরে পাইজনগলো খেদে খেদে স্কুলে ফৌকরলো। টিফিন পরে পাঠশালাগর উঠানে কুতকুত খেলিয়া আসি বানাগাছি, ডাঙর অজারে দেহানি শিয়াও করে কুরাং বামইলাগা। বাংকলানাত মার্বেল ইল লগতর লগে খেলিয়া আসি মণিগো, জেবত মার্বেল ইল লুকিয়া, খুঁটা পিঠিয়ান দিয়া নায়া নাইকা সদান দিয়া উবা অইল। রেজিস্টার এহানি তার কোঠাগর গোড়া আলমারির ভিতরে থইয়া কর্ণসিংহ অজা দুয়াত নিকুলিল। সে কাফান পারা, বাতর পারা, আতহান তুলিয়া লোক দিয়া মাতল। কইতে, শৌ, হুনো, হাবিয়ান উঠানে পারা অইয়া বহ, আজিতে ডাঙর কলা তিন জাত হাবি মজেসে। শৌতা হাবিয়ান হারৌ অইয়া চিকারি দিয়া উঠানে পারেং পারেং বহিলা। মালতী দিদি বারো স্নেহলতা দিদিয়ে মজা কলা বিলানি করলা। ডাঙর অজাই কলা জাত ধরিয়া তানুর পিঠিত আসে। হাবিয়ানে হারৌ হারৌ অইয়া খেইতারা আন্দিয়া তা খলকে খলকে আহানিও করলা। ও, খেই খেই, হবা করে খেই। তোমার তাই খারাই নাই। এগো কর্ণসিংহ অজা। তার গিথাহান শৌয়ে দৌ। গাঙর স্কুলর শৌ টিফিনে কিত্তাও খানা নুয়ারতারা বুলিয়া পাঠশালার চারিবেড়াতে কই করে লৌটা কলার বাড়িয়ান করে দেসে। ছুটির পিছে তা নিজে বাড়িয়ানাত কাম করিয়া তার কলা মজলে হাজিয়া দিতে সাদে শৌরে খোয়ানি ঠৌরাং করে। মণিগই ডাঙর কলাও আকসাটে ততা ভরিয়া গিলানি নুয়ারিয়া কৌশালি করে নিতে লাগিছে। হো হো করা আহের কর্ণসিংহ অজার উদ্দেশ্যে চেইল। দেখল, বানাই অজার কাদাত বইয়া অজারে চেয়া চেয়া আহানিত লাগিছে। তেইতে অজারে নিয়াম না উড়ি রে করি। পড়াও পারে, ইয়াতে পারে বুদ্ধিয়ান চৌকাত বুলিয়া অজাও তেইরে বানা পারা আনতে। তাও অজারে এবাকা ডরবেল কারণ নেই। অজাই ফাত্ত পেয়ে গেছে, আহের তা। ডাঙর অজাই আহের ওয়াগাতে শৌগ মাতল। এটা ক্যারেক্টারাইজেশন গল্প। টিফিন লমনির ঘন্টিও পড়িল। হাবি শ্রেণীর কোঠাগত হমিলাগা। ডাঙর অজাই স্নেহলতা দিদিয়ে মাঙ্গলানারে দিয়া আইতারা। আজিতে দুহান শ্রেণীর মাস্টর নেই। কোন শ্রেণী এহানাত কুঙ্গ হমিতারা ওই যে হাবিয়ে লুকা লুকা চেইতারা। মণিগো বাঁশিগো ধরিয়া দুয়ারহানাতে মুরগো ইলাপ নিকালিয়া চেইল। মাততে মাততে কর্ণসিংহ অজা তানুর শ্রেণী এহানাতে হমিলা। হাবি উবাইলা। হাবির পিঠির পারেংহানাত মণিগো। বহ, এবাকাতে অঙ্ক নাই, তোমারে তনুজে কোন পাঠহান বাগাদের গো? পূরণ অজা, পড়াতে দেসে গো, হায় অজা, দশর কুঠা পেয়া পূরণ নাম তা আনাজি, হিকে আনিকা দেসে গো। হাবির মুঙে বহেসে বদনে মাত্র, মণিগর না থুক করল বা। বেশ, বেশ, তি চারির কুঠাও মাত্তা, তি আটর কুঠাও, পড়াহান ধরে ধরে কর্ণসিংহ অজা পিঠিয়েদে আগুইয়া আহে, নাই মণিগর তা থুকথুকানিয়া থয়নিও করল। অডগি হুকিল, মণিগো, তোর পৌতে কিতা? মণিগো ডরবা ডরবা উবাই, তি সাতর কুঠাও মাত্তা। অজা রাস্তা করানি ইয়াতে হিকানি নুয়ারেসি, নুয়ারেসি কালি হিকিয়া আহিত। মুরগো তলেদে দিয়া কাদিল কাদিল অইয়া মণিগই মাতল। মাতিয়াও পিলিক করে ডাঙর অজারে চেইল। কর্ণসিংহ অজাই আতহানি টিং দিল। অজা এমনি নিজে ধরুনি। মণিগো আত দিয়া না বাঁশিগো চিপিয়া দিয়া আপনার নিজর কান্নানি মুজুরিয়া ধরিয়া বেঞ্চিয়ে না বলে বই। যমুনা পুরিনী। ছুটির পিছেদে মণিগতে রাজাও। স্কুলে তো নিকুলিয়াও মোমর গাঙহান তাল করিয়া দাফান লইল। লগর শৌগত তার পিঠি আছে। শ্রেণীহানর ভিতরে হাবির পিঠিত বহের তা। দুয়ার নিকুললে তো হাবির মুঙে। দাপে বুলবাং, লাকাটির বুলবাং, গুরু মহিষ লাগাতে নি বুলবাং, না বাড়ির ফল চর করা নি বুলবাং, হাবির তা হাবির মুঙে। সিনেমা আছে এরপরে। হারপেইতে গাঙর এন্ডি বাদগ লালইয়া ঘাটর পারে কুঞ্জ গাছর মৌগর বাড়ি এহানাত হমেইলাগা। তার পিঠে পিঠে লগর উগিও। হমেইলাগা বুলতে মৌ দিযার ফটফট বাকলো। বাড়িহানর ভিতরে লুকিয়া বইয়া পেট বুজে মৌর রস পিয়া নিকুললা। আলইয়া আহিতে বাবা সেনাইগ আহি পমিতা উজারির তলে উবা অইলা। গাছজারির কানার পমিতলি পড়তে লগরতাই লুক করলা, তা বাসিগ। কোনো সাড়া শব্দ নেই। আরাক কতগ মজেছে। তা বারো বাসিগ উড়া দিল। ডুক ডুক মজা পমিতলি তলে পড়িল। লগরতাই লুক করানি নোয়ারলা। এই কুঙ্গি থাঙ্গি পমিতা উজারি বাসে। দিপরকার কাঁচা ঘুমহান বাগিয়া বাবা সেনা বেকা লাঠিগলো নিকুলিল। তানু পমিতলি আগদাপে বারো স্কুলে যাইলা। স্কুলর কাদার আনো আগর পারে আসে বরেইজারির তলে আয়া উবা অইলা। এ বরেইজারির কোনো গিরি নেই, তানুয়ে গিরি, হবে ফুলবেল আসে। গাছে মজানি নাং না বরেইলি মণিগ গাছি পেটে করলা। উজারির তলে বইয়া নুঙেই করে পমিতলি খানা করলা। মণিগ, মণিগ, ওরে তোর রাধাগ হইলিয়া। এপেইতে রাসা নকরতই পাউরি, লগর আগই মাতল। আক্কামর পমিতল থতাত পড়িয়া মণিগ পিঠি বুলন দিয়া চেইল। দেখল, বানা খুলিগ এলা দিয়া দিয়া আনো আগর পারগদে নাচে নাচে দিয়া আহিরি। যমুনা পুলিনে শিরাস মণ্ডলী মাঝে বুলিয়া তেইলা। লগরতা তেইরে বেলিয়া দূরে অসিগা বোধ খেয়াল নেই। ঠেক ঠেক করে আতহানি বাগে বাগে আনো আগর পারে নাচালো বিভোর অসে। বারাদে লেরিকর খোয়ালগ ইয়ালসে। তেই বরেইজারির কাদাত ফৌনির লগে লগে হাবিহানে চিয়া করে আহিলা। বানা এরলি। খামইয়া উবা অইয়া মুং পিঠি চেইল। তেই লগরতা আকু নেই। বরেইজারির তলে বসিয়া তারে চেইল। রাধাগ আইলি, রাধাগ আইলি, হাবিহানে তেইরে লাংকরানি করলা। তেই হাংকইয়া হাবিরে চেইল। পিঠিহান দিয়া পমিতলখানাত বহেসে মণিগরে দেহিয়া, বারো মুকসি দিয়া তার কাদাত বহিলিহা। তিতে কিয়া এপেইত আহিলেতা? ওরে তোর লগরতা দূরে থইলাগা জাগা নেই? বানা না হুনিয়া আরাকউ তার কাদাত চেপইলিহা। তা সুখ করে খাংকরানি নোয়ারল। এই রাসা নকরলা, রাসা নকরলা। হাবিহানে তানুরে বেরি দিয়া লোকানি করলা। মণিগ বানারে ঠেলা দিয়া উঠিয়া গিয়া বরেইজারিত নাইয়া পমিতলখানা করলা। বাকি শৌতাই বানারে লাংকরানি করলা। তানু তেইরে মণিগর বেদে ঠেলা দিলা জবর করে। বানা দূরে গিয়া পড়লিগা। কাদানি করলা। কিয়া তেইর লগে লাগরাইতা? মণিগই বারো কাদাত আয়া লগর উতারে গালানি করল। তিতে কিয়া ঠেলা দিলেতা, হ্যাঁ? আজি আনো আগতে পল্ল গাইছতে ঠেলা দিল উপরে আতর মুরুলি বাসি গেল, তা বাড়ি আর লাগ করল। হা, দিন পানি না। তা বানার কাদাত আয়া ঠেলকরানি করল। তেইর আতহানাত হাবিত্ত বজার পমিতলগ দিয়া মাতল পান। বানা হাতে হাতে সামইল। ঘরে যিগা হাটো। হাবিহান ঘরেদে সালইলা। চুমকা গাঙর পথ গেল না গুরু, লপুক সামইয়া। দোয়াহান লমইয়া গুরু মহিষ আউরি এরাদানি অকরলে মণিগ আসি ওয়াটা গাঙর পথ গেল স্কুলেত্ত ঘরে আলোনি নেই। তানু লপুকত লামলা। তি আমার লগে আহরিগ না পথগদে যাউরিগা? নেরাই জাঙানি কাপড়ে তি জানোস। বানারে মাতিয়াও মণিগ লপুকেদে বেপরোয়া ইয়া আতানি করল মানে। তো বেপরোয়া কাম দাদা, ঠিক আছে। লগর উতার পিঠি পিঠি, উতার পিঠি বানা, তেই হিজা লগরে লগরে তানুর লগ ধরল। লপুকর হমুখে আয়া মণিগ উবা অইল। লগর উতা। কাঞ্চন খুড়া এসে বললাও, পাঙ্কালহান থেলুও পাত না পেয়া, আলিগত হিংদারানি তারাত লাগেছে। হমুরে বারো হুলুং গাছের বললাও গাছ খেয়া আছে। আর বাসানি নেই, মণিগ দাবতে গিয়া হুলুং গাছের বললাওরে খেদে খেদে হতে আনলগা। লগর উতাই হিংদারার উপরে। কাদাত চেপনি ফাত নেই, হুলুং গাছের বললাও দাব দিয়া দূরে। মণিগই বারো আতর বাসিগলো বারা বারা চেপকরানি করল। এসাদে করতে করতে কাঞ্চন গাছের লাবা ওই উপরে তালকরানি করল। হাবিহানে হগরে থেপ করিয়া মুঙামুঙি করে দিলা। শাল পাতিয়া থাইতে থাইতে জবর করে খুরুম দিলা। লপুকর তুলি করে দিল। বানা ডরহানি উমইয়া চেয়া থাইলে। মণিগ হাবিতা পাহুরিয়া গুলি লাগা না মত্ত ইয়া থাই। তার নিক্কাকার খেলা। দিল যার মাই বানা উমনিয়া করল। তেই মণিগরে থৌকরানি করল। তার কানে নাহে মারা। আজিতে রাস তামকরানি মইলা দিনা, দিলইলেতে বিচারে আনি কোথায় গো, এপেই পেলে তাহা পার নাই। বানাই মাতে নাল মুসে মণিগো পিরাক নিংসি কই, মালকে চালাক করে জানার কা মাতল। ওই মি ঘরে যাবে, আর কারণ আবার সে তার ফিং হইয়া করে তার দিন। পিঠি পিঠি বানা। তেইর লেরিকর খোয়ালো হারৌহানে ফাল দে। আতহানি বুজে হিজা। খোয়ালো ফাল দে। আতহানি বুজে হিজা। গোপাল গোবর্ধনে। আয়ের গাড়িতে রাস্তা। হবা গেছে উঠানার মানুষ জন্ম বুজেছি। রাজধানী গুনা ওঝার ডাক্ক মারাং কাছে। লগে খরপাংপা ডাকলা সৌ। পুংললর হাতিয়া দিয়ে এলাহান লইয়া গুনা ওঝাই সূত্রধারী পাতলিরে চুমুরে দে বারো এরিয়া হবাগি দেইরে, হবাগি দেইরে আতহানর মুদ্রা তুলো, মেজমান কতিহান কাতিরা করানি ভঙ্গিহানলো দেহা দে। চুম নাইলে উঠিয়া গিয়া নিজে বাসিয়া, নাচিয়া দেহা দে। বারো ডাকলো বহে, লগর খরপাংপা ডাকলা সৌ পুংললান ধরিয়া তো। গুনা ওঝার মারগতে আজি চানাপ্পা বাগিয়া ওঝা আছে। কিতা মাতের গোপী গিয়ে না আর কিতা। কালিতে রোফান চানাপ্পা না হে লুকুতে করে। বৃন্দাবন থাংনাত কৃষ্ণ, থাংনাত রাধা, চামরুলি, হাবি নাচালে ইতরেং না বাগিয়া আজি উঠানর বুকত ওরেই পেরা। চারি বেদে গাঙর মানু কুলইয়া চেইতারা। কর্ণ সিংহ ওঝা, থাবাল মুক্তিয়ার বারো আরাক বুজন কতক চেয়ারে বহেছে। আয়ের কালিকার ব্রহ্মভোজনর প্রার্থন পাসি থাক। গাবুরা পই পুরি যে উতা সৌতা উবা অসি, বাদ বাকি মৌ সৌ মানকরর উজদারিগত বইয়া রাস্তা মুখা নিয়ে চেইতারা। মানু হিংসা বেলির সময় না পা। মালঠেপর রাসর কুঞ্জগর বেদে আকদাপ, গরেদে আকদাপ। খানসেত বাদেসে রূপার খৌগ কাকালিয়ে না ফালদে। ডাঙর ডাকর তালে না, কামর তালে। আউরিয়ে রেদেসি গুরু উঠানি হমানি নোয়ারিয়া ডাঙ্গা না উবাইয়া আছে। উতারে আনিয়া টঙ্গিগত পাতলগা। পড়লেই বুঝে না পৌঁছেগা চিন্তায় গাড়ি সড়ক করতে বারে বারে চার। হবাও নাচালো, থাইলিতা থকে, এতার হাতিত উঠানে পুলসি মানুষ মেইমক করে। ঘরের ভিতরে লেসি কতরা ডিঙুল সুতার চেয়া মাতলো। এই, ওজাগা ছেলে চা কিনে দিলাইতা। বয়সী বুজুঙ্গিরে বিড়ি বিলান দিয়া বার মাঠে বেঁধে গেল। রাজসানোর থৌপু মানুরে দেহিয়া আজি কুমুই মাতে পারতারি গো। গাঙে আনোর আটকুরার পারানি ফিটাকাল করিয়া বয়েছে গো। রাজসান বুলতে দনর গাঠি চানাপা হসরত করেছে। কৃষ্ণর নাচানর থাংনাত রাধার লগবি পারেঙ্গান নাচালন করিয়া যুগলান রচনা করতে আর দিনর সানারা আজিও বেড়া আনলাই। গুনা ওঝাই হিকাদেসে ভঙ্গিল যুগলহানাত বানা কাদাত চেপনি ফাতনি মণিগই তেইরে ঠেলা দিল। তেই খানি দূরে ইয়া পড়লিয়া। তা মরিয়াও তার কাদাত তেইরে চেপনি না দে। বানা আহি মুজুরে মুজুরে কাদা নিয়ে। গোপী পারেঙর হাতেত্ত বানার মালক উঠিয়া ইয়া তেইরে ঠেমকরা নিয়ে করল। হবাই মণিগরে, হবা মানে মণিগর মালক। হবাই মণিগরে আয়া গুজরল, হা, তিতে বানারে গিয়া মাটি জবর করে ঠেলা দিলে তা। হুদ্দা মোর কাদা, হুদ্দা মোর কাদা, চেপনি মণি। পুলসি মানু হাবিয়ে নাচিয়া আবার আহিলা। মণিগর লাসারে রাঙা হইল। হা, নাচে পড়লে তো যুগলান তো কিসাদে হইতই বাগরর লাস পাপুরানো। না, এমন আসলে মি না নাচতো। তা হাবির হাতিত্ত নিকুলিয়া উঠানোর আগে উবাইলে। হাবিয়ানে তারে বুঝানি করলা। তা শিখ দিয়া না করে। কর্ণ সিংহ যাও বুঝানি তার কাদারে গেলা। মণিগো আগফালে খেরর সাঙ্গ, হো গছালাত খাইয়া নিরাপদ ফাউল বইল না। কর্ণ সিংহ যাই পেয়া বুঝিয়াও তারে লাভানি মারল। কাদানি এরিয়া মালকর উঠানাত বয়া ফাং কইয়া আলো বানাই মালক রসিল। হ্যাঁ, তেরে না যাই না তাই নাকি তাহলে। মালকে তেইরে মাটি এটুরান বাড়ে দিল। উতাও তালাং তালাং হইয়া তেই হাবিরেছিল। কিতা নিয়ে যা, আপানো বাহিত, নিকায় সাথে নিচে তাকে এম করে দিল না। হবাই কর্ণ সিংহ যারে মাত্র, কর্ণ সিংহ যা চেয়ারে না তাই বইলে। বারো রাজস্থান রানী সূত্রধারী করে এলাম পদব গোপী পারেঙে এলাম লইলা। গুনা ওঝা ডাকত উবুরি গইল। চামরুলি গিয়া যুগলহান বুদে বুদে নাচা নকরলা। যুগলহান তে দেলা। কৃষ্ণগো খেরর সামর টুলিগো, বারো রাধাগো মালকর উড়ানাত। তা না বইয়াও রাস্তান চলিয়া যাবে। কৃষ্ণর নাচাহান মণিয়ে আগেও তারে না আনতে তারা। এক কান্থিল মণিগত খেরুতা আথালো টুক টুক করিয়া তলে গেলা। বাসি গেল খের সারে। থামো আগেও তারে নাচে তারা। হাবি নাচাতে বিগুলা আছে। বানাই হাবি হাবি পিলিক পিলিক করে তারে সেই। আখুলি চেইরি। আখরুম আহি পড়া পড়ি হইলা। তেই থতাহান বেকা করিয়া বেঞ্চেইল। তা বাসি গেল গজেত্ত আনিল। তেই আরো জবর করে বেঞ্চেইল। তাও থতাহান পারি মাই বেকা করিয়া তেইরে জিঙিয়া বেঞ্চেইল। রাসান তাম করিয়া লমইল বুলতে বারৌনি পড়লেই ওই পইলা। হবাই উড়াধরা করে ভিতরেত্ত ডাঙর পাটি দুহান আনিয়া মাংকলে পারে দিল। বারৌনি তা এসে গিরো পড়লেই মশান ধরিয়া বনি নাং নাচে আবিয়া বেড়ে দিলা। গোপীগিয়ে নমে নমে চেইলা। ও, কতিও মজবুত করে বাদেছি মশাহান, তান পটা হবে, নামি গেলেছে। ওইলা মশাহান, বিবান নাই দাদাগিরক বেলি নিঙালান থাইতেছে। চেইতাঙাই নাই, গোপকলালিতে ঠগিলুতা না, পানি ফুটি। মাতানি ফাত নেই, আতহানাত পানি গিলাস। বেসুনিয়া, বেসুনিয়া, নুমি কুপে আতহানাত। কুঙগই মাতে কুঙগই না লাগা বউনি। লেইসি নাগই সেবা, অতিথি সেবা। পল্লীলা আছে, কিদরে বেসুনিয়া তাপ তাপ বুদানিয়া বলল। আর বাসানি নুয়ারিয়া গোপী আগই তারাংত বেসুনিহান আসুল দিয়া, তেই নিজে অসীম গিরকে বুদানি ঠেঙইলি। আর নাই গো, বুলিয়া গামছাটা পুছিয়া তা মশাহান কাটিল মুখে। জরক জরক করে পড়লে, খংনাং, খোয়াল, মুকুট, মেইখুম, তা নাসি করলো মিকুপানা কাটিয়া নাছিল। পড়লে না পয়া আছে। পড়লে না পয়া আছে হুরু হুরু মেংছেলে লেহানেই মেইথঙর মুকসি। মুকসি আহান বানার আহান। হাবি বাটাবাটি করানি অকরলা। নিজে আতহান নাতলেও, হাবিত্ত হবা পড়লেই ওহান হবার বাটে করে। পৌহান পেয়া মানু আয়া পৌইলা। তাও পড়লেই তা দেহিয়া নিয়াম হারৌ। তা মাত প্রিয়বন্ত, দিলুনিতাতে পথেই দিলে সা। না, না, কিতাও নেই। ওই যে, ওতে চা দে, তা বিরিয়া ওই যে আসলে ওই করলো। প্রিয়বন্ত আজুর করিয়া না করলো। বানাই তেই পল্লিহান আতে পেয়া মালকরে চেয়া আহিল, মালক। মণিগো কুঞ্চিরাকে খেরর সাঙ্গত্ত লামিয়া আইয়া, পাটিহানাত উবুরি অসি মানি এতা চারিবাজে দূরে দূরে ইয়া নাইলটা সটান দিয়া বুলে বুলে থাই। আতর বাসিগো বুলার, বারো তেরা তেরা তার ফিজে বিসারার। আগেও তার বেদে মিললে নাকতারা। হবাই দেহিয়া পর করে তারে আসুলিয়া উঠানাত বহিল। তার ফিজে দরা, চূড়া, খোয়াল, ঘুঙ্গুরুতা আতে আতে দিয়া দিল। তাও মুকসি আনল। হাবি নিজর নিজর ফিজে তরিয়া উঠলাম। গুনা ওজা, কর্ণসিংহ ওজা বারো তুলসী পূজন গিরি গিথানি হমা দিয়া হাবিহান ফিজেত গরে গরে আনিল। মণিগো বারো বানা মানকলর পটাগত আগর ফিজেত আগই আতা আতা চেয়া গলিয়া আনি ঠেঙাছে। কইতে ওজা লোকে রে পূজনরে হমা দিয়া হো, হবাই ডাকলো। মণিগো বারো বানাই গুনা ওজা, কর্ণসিংহ ওজা বারো তুলসী পূজনরে হমা দিলা। হাবিয়ে মাঠিয়া মাতলা, কালি তে কুমুইহান নুমুইও নাক পড়েছে। বারো লাগা লাগিতে না করিও কো। মণি বারো বানাই পইলা নিজর ইমা বাবারে, থাংনাত বানাই মণির ইমা বাবা, বারো মণিরে বানা ইমা বাবারে হমা দিলা। বাবা আনকায়া হবাই দিও গিলে কম করে চুলা কাটলো। আহিত বুঝিয়াতেই মাতলো, কালিকার কুমুইয়াতে তোমার দিও গিত গজে নাই, মনান দিয়া নাচিও কো। নিত্যিকার সাদানে বানা পথগত নাচে নাচে মালকর বাপকর তুলে গরে দেয়া লইলি। মণিগো গুনা ওজার কাদাত চেপুইল। নিকুঞ্জ বনে। রাস পূর্ণিমার রাতি নমাই। জোনাকর মিঙালে গাঙর পাহেছে। মালঠেপর বুকত দলাসে বারো ডুরিল হাজাসে ইঙাল ঙাল রাসর কুঞ্জ। রাতি আহানকা মাটিত স্বর্গর রচনাহান। সংসারর লেইরা বারো হিন্দুকর টেইপাঙর হাদিত নান্দনিক স্বর্গ টুমাহান। চারিওফালে মানু চম্ম বুঝেছি। বৃন্দাগর নাচাহান তিনতালহানাত পড়িলগা। রাসধারী গুনা ওজা ডাকত উহুরি অসে। জপুরা কলঠা কলঠা চুল নিরালহানাত চন্দের। সূত্রধারী পাতলির মন্দিলাহানি ডাকর তুলো সিংনা দেসে। পালহান বাগানি গম নেই, হানকইয়ানে তেই পানা কতাংসে পেয়া গিলানি পাহুরেসে। তাত্তা গিন ধেন তা গিন ধেন তা ধিন তা গিন ধেন তা গিন ধেন। বৃন্দাগো তালর গজে ফরদিরি। তেইর নাচার টেংঠার ভাবক বৈষ্ণব প্রেম পকসি। হবারি দে তেই মুসা থানো বাবা। উতার গজে বারো উন্নি পড়লে মেঘু আহি মিশ্র করে রে। উরু রাতিয়া অভিসারিণী পূর্ণিমার জোনাকহান পেয়াও চপ্প ফামে উবায়া আহির পথ না বেলিয়া মণ্ডলী হতে চেয়ে আছে। থৌপু মানু হবাগি দেদে চেইতে চেইতে বিবুলা আছে। তা চানাপ্পা গলিয়া যমুনার পানি তিল জিতেগা জিতেগা পেইরাক নিংসিং অইয়া উঠিল। ও ভাই, বৃন্দাবন থাংনাতে কৃষ্ণর নাচাহান। কৃষ্ণ গতি কই? পুতক মণিরে না দেইয়া মানু উড়াদরা বামনর ঘরে গেলগা। দেখলগা, কৃষ্ণর সাজের উতালো মণিগতে না ডিগালি পিরা না ডিগল গুলো পড়েছে। খোয়ালগো ইয়ালসে। মুরলী বাঁশিগো উতাও ডিগালি পিরাহানর গজে তার বিমর বারান উঠিয়ে না। মণিগো, মণিগো, লড়া লড়া উঠিয়া চেইল। কানা নাই। হগতে বৃন্দাবন নাচা মণি বিতাইগা। ঘুমাসে মণিগরে উড়ে লইয়া মানু রাসমণ্ডলীরে কাকে কান্ড। পশ্চিমর ফালর মণ্ডলীগত হমানির দুয়ারহানাত ফুল্ল হাজাসি শয্যাহানাত মণিগরে লামা দিয়া হজাক করানি বৈগলারির মানু, হিরিগাম সৌই, রাস পূর্ণিমার দিনে, জুনাক তেরা, বিশ্ব চরাচর, লয়াগর মানু, মণ্ডলী বুজে ব্রজগোপী, কৃষ্ণ দর্শনর কা রাতি নুঙেইত হজাক। কিন্তু স্বয়ং ভগবান শ্রীকৃষ্ণ ঘুমে অচেতন। মানুয়ে পুতকরে বারে বারে উঠিয়া চেইল, কানা নাই। হবাও নাচার হেরগত রেং করে পুতকরে চেইল। নাইলে হে মাংকেই খানি আনোগা, মানুয়ে মাতল। বামুনি নিঙল শৌ আগই ঘরেত্ত বাক মাংকেই খানি আনিল, আনিয়া দিল। পেটগো ডাঙর মনিগো ঘুমর মাহাকেও থতাহানাত পড়ল। ঠুম লারর পটা সহা মাংকেই থতাহানাত পড়তেই হজাক অইল। আহি থম মেলল। মণ্ডলীগর ঙাল পহরানার সালেদে আহি থম জিপিল। বারো মেলল। হাবিহান নিংসা মেললা। শয্যাত্ত আজি উঠিল শ্যাম নাগর কালিয়া। সূত্রধারীগর খলিগ গারগর সিংলেদে নিকুলিয়া সবান জাতিল। আহি মুজুরে মুজুরে শয্যাহানাত্ত উঠিল ভগবান শ্রীকৃষ্ণ। বিঙেদে মস্তক ধরিয়া পংলহানর তালে তালে বাতেদে বাঁশিগো বুলা বুলা রাসমণ্ডলীগত হমিল। কিবা ঝন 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 নূপুর বাজায়, কিবা ঝন ঝন। কৃষ্ণ নাচাহানাত মুজুরা, কৃষ্ণ নাচাহানাত মুজুরা পড়িলা। মণ্ডলীগর এমুরেত্ত উমুরে ফালতে ফালতে নাচের মনিগো। ভাবক বৈষ্ণবে লাড়ু মিঠাই নকুলদানার হরিলুর দেনাত অকরলা। মুং পিঠি বারো বারাদে লাড়ু নকুলদানা গড়গড়িয়া যারগা থানো তালহান বাগে পারতইগা, পড়তইগা ডরে, পেটগো ডাঙর মনিগো ওদে নাচে। আজি ফিজেত পিদিয়া মণ্ডলীগর ভিতরে হমানি পিছেদেই কৃষ্ণর ভূমিকাত নাগই, মিকুফানাত স্বয়ং কৃষ্ণ অয়া বইলা। মনিগই আর নেই। পুংলহানর গজে তো তা ফের ফের বুলে বুলে নাচে। মাটিত জাংহানি নাচ করে পাউরি। ভাবে বিভোর ভাবকে লৌদিলা। হরিবোল, হরিবোল। আহির পানিয়ে পাহেসে হবার আহি থম পাতলি মিকুমহানে আর গুড়িয়া থনি নোয়ারল। আত জোর করিয়া মণ্ডলীগর দুয়ার পহেসে মানুর আহি থম ভাবে রসে টিপ টিপ। দিন খেরে খেরে তাং, খেরে খেরে তাং, খিত্তা গেরে গেরে ধেই। নাচাহান লম করিয়া ফের কবুলন দিয়া গাছর ডাললো হাজাসি কদম জারির তলে পারেসি গলিসার ভিটাহানাত ত্রিভঙ্গ ভঙ্গিলো উবাইল প্রভু কৃষ্ণ। ফুল চন্দন গজেত্ত জঙিয়া পড়িল, ভাবক প্রেমে উঠলা। পল্লীহানর বেরহানাত থাইয়া, আতহানি টিং দিয়া, কৃষ্ণর শ্রীচরণহানি ধরিয়া, লৌ মেলিয়া কাদানিয়া করল হবা। মালকে, তার পুতকর জাংহানি ধরে। মানু আতর জমা পয়সাহানি কাত করিয়া প্রভুর চরণহানি নিরালান ঠেং করিয়া সাধারণ অইয়া হন্না দিয়া পড়িল। জলে নাল ডলইয়া কাদে কাদে গড়াগড়ি বানা অকরল। কর্ণসিংহ যাও দক্ষিণর ফালত্ত উবাইল। দিয় বাহু গজেদে তুলিয়া পর্বতগো পারা মানুগো কুঞ্জগত হমেইল। লৌ মেলিয়া কাদে কাদে আয়া প্রভুর চরণহানি দম ধরে হমা দিয়া পড়িল। পর্বতগো আজি গলিল। গালগিদে অবিরত ধারা, বিগলিত করুণা, জাহ্নবী যমুনা। প্রভুর চরণ রেণুলো পবিত্র সে ব্রজধূলি দিয় আতলো মুরে লইয়া ধূলি স্নান করিয়া ভক্তবৃন্দ রাসমণ্ডলীত্ত নিকুললা। এতে কিহা, নিজর ইমা, বাবা, স্কুলর ডাঙর ওজা, বারো ডাঙর বুজনে, আজি তারে হমা দিতারা তাতে। মনিগো আহি উঠিয়া, মনিগো লাঙল, তালাং তালাং ইয়া হাবিরে চেইল। রাসধারী গুনা ওজারো, গুনা ওজাও ডাকগো থইয়া কাদে কাদে উঠিয়া আহিল। তাও প্রভুর চরণহানি ধরিয়া, সাধারণ হমা দিয়া জলে নাল ডলইয়া কাদানিয়া করল। ঔহান দেহিয়া সবাহান ওয়া ওয়া কাদানিয়া করল। হাবিহানে কাত্তারা ঔহান দেহিয়া মনিগো কাদানিয়া করল। হক চেলেইয়া, মালকে উঠিয়া পুতকরে কল করিয়া ঠেমকরানিয়া করল। কুমিহান ভাব খাই, কৃষ্ণর নাচাহান পেয়া চেয়া জানা লেপ করিয়া, জানি লেপ করিয়া আসিলা, জানি তো উঠানি পাহুরিয়া। গিনতেই তা, খিত্তা, ধেন্তা, গিনতেই তা। দাদা ওটাই বাসা মারিয়া আছে। ডাকর বাড়িয়ার হুনতেই আতহানি ঠেক ঠেক করে বাগে বাগে নাচানিয়া করল। নাচে নাচে মণ্ডলীগত হমিল। আতর মুদ্রা হচ্ছে যে বিভোর সে মিথুমা, পরহান পুরিয়া মিথুমানর ভিতরে টাঙ্গিয়ে সে মসে। রাধারে মুঙে দিয়া গোপী পারে মণ্ডলীগত হমিলা। দিন খেরে খেরে তাং, খেরে খেরে তাং, খিত্তা ধেই, নাচাহান জোগাড়। হরিবোল, হরিবোল, বারো লারো নকুলদানা হরিলুটই। নাচতে নাচতে রাধাগো কৃষ্ণর কাদাত চেপইয়া উবাইলিহা। যুগলহান রচনা অইল, ভাবক বারো উঠলা। গোপী পারেঙর হাদিত্ত উঠিয়া, রাধাগর মালক যুগলহানাত হমা দিয়া পড়লিহা। আজিতে বানা কাদাচ্ছে কইতে মণিগ সুপু কিতিগুলো না করল। আরো গারো তেইর বেদে কাতিরা করে মুকসি আন দিয়া উবা অইল। চামর মিহি নাচা না করলা। তানুর মেয়ে বেরি দিয়া নাচে নাচে গোপী পারেং যুগল বন্দনা করলা। উবা অইতে অইতে মণিগর ঠুই। ত্রিভঙ্গ ভঙ্গিহান বাড়িয়া চুম করে উবা অর, রাসদায়রে চেয়া বারো ভঙ্গিহান লর। গুমানে আইল পাতাহানি জিপিয়া আহের। বানাও মণিগর লেম্পালে নাই দি। তেইতে চানাপা গুমজিলি এ পাউরি। আজি তার তেইরে না ঠেলা দিল। বানার মালক মুকসি আন দিয়া তানুর কাদাত চেপই দিয়া। মণিগর বাপক। যুগল আরতিহানলো রাসহান লমইল। বিয়ান ফুইল, মালঠেপেত্ত বাবক করে দেয়ালে গোপী পারেঙ পল্লেই হেইরাপ তুলিয়া ধরিয়া, গোপী পারেঙ পল্লেই হেইরাপ তুলিয়া ধরিয়া, তানুর নুপুরর রুনুঝুনুরই ব্রজর পথগ বিয়ান পরেই উতলা। পাহিয়া পলেই জমেরা দিয়া, হাকখানা খর দিয়া, তানুরে চেইতারা। রাসহানর বাখানলো গাঙর পথগ অম অম। আজিকার রাস এহান সিলুমি এহান রে। বাপ্পান হবাই আর কাসিলকো, এলা নাচা চপ্প মাটা মান্না ইয়া গেলগাতা। বৃন্দাবৈ বাপ্পান কাকরল বুলতে রাধা বারো কৃষ্ণ সৌগির একিনানি রস সঞ্চার করল। আজিকার কৃষ্ণ সৌ নাচান পাউরিলাং না। স্বয়ং ভগবান শ্রীকৃষ্ণ বৃন্দাবন নিকুঞ্জ বনে লীলা করল হাতাকো। যেগর বাখানলো আজি বিয়ান পরেই গাঙর পথগ হজা, বিশ্ব চরাচর হজা, তারাং ভক্তর বাখানহানি নায়ে বউরিদাসা। চারিবেদে ভক্তবৃন্দর বাখান, গোপী পারঙর নুপুরর ধ্বনি, থানৌ, রাতিকার লীলা অবসানে, ভগবান শয়ান এবাকা শয়ানে, হায় শয়ানে, গরফিরনর পথে। ইমে দরাচুরা উতালো, বাপক মানুর খকখানা। তার আতর মুঠিহান এবাকা হুদালা, মুরলী বাঁশিল আর নেই।